কিতা কিতা কাম কাজ জানে উতা মোর জীবনর অভিজ্ঞতা। হ্যাঁ, মোর জীবনর অভিজ্ঞতা উতা মি শেয়ার করুরি। আমি লগে বাসুরিতা। ক্লাস 8-এ জানতে কই না, সাথে লেখা। জানতে কই না। এ তোর কাই বিরন কত বানিলু তাই। হাই। হাই। নাং নাইলু হে। নে। বিরনর ফুলাও কত কত আনে দি। মিলাও পিঠাই হাতে হবি তাইলে করে নরগা হান্তি। নিও বারো খাদি কাপানিহান শেয়ার করি বুলিয়া হে। দ দ তি খা করে ইয়ে করিস। পাশে না চাকা পানি। সেই গিরিগিথানি মেলপুকর ইয়তা আমার আগেকার যেমন বিমাটি এতা এবাকা ধীরে ধীরে মানে আস্তে আস্তে নেয়ো যারগা। আমার খেতি বাড়ি এতাও আমারতা কমো যারগা। ব্যস্ত দুনিয়াহান, কিন্তু ব্যস্ততার মাঝেও নিজর ইমা বাবার সম্পত্তি এতা আমারতা রক্ষা করানি লাগে। তো রক্ষা করানির ভিতরে বারো যুগর লগে তাল মিলাইতে গিয়া আজিকালি খানিও তো বেচা কিনা অর। তে মি ভিডিওতা শেয়ার করুরিতা বিশেষ করে পরবর্তী প্রজন্মর কা বুলিয়া মি এতা মানে তুলিয়া ধরুরিতা, নাইলে এতা কিত্তাও না। কিন্তু তুলিয়া ধরানি য়ারিহান অসে তাই। ভবিষ্যৎ প্রজন্ম তুমি উঠিয়া আহিতারাই হয়তো এতা কোনোদিন তোমার আতে আমার এরে এতা মনে করিও আমার সম্পদ। ভিডিও তার মাধ্যমে তুমি আমার আপা বপা কিসারে চলিয়া গেছিগা, আজি আমি উতা হারপা নারিয়ার, হয়তো মানুর থতাত্ত আমার আপা বপার থতাত্ত হুনে পারিয়ার। আনতে ঠিক ঔসাদে মি আজি এ ভিডিওতা মানুর লগে মি শেয়ার করুরি, হাবির লগে মি এতা বাটুরি। বাটুরি য়ারিহান অসে তাই আমি যেবাকা হয়তো এ দুনিয়াত নেইতাঙাই তোমার কিহান কতিহান পেয়া পরিবর্তন অইতই মাতে ন পারিয়ার। ঔহান থকই আমি মানে আহা সুতারে সেই গুরু, এতা গুরু আগে যা গুরু নেই যিতারা হয়তো পরবর্তী শৌ আহিতারাই গুগল সার্চ করলে গুরুগো কিগো হয়তো কাউ বুললে দেহে পারতারাই, গুরু বুললে তে নাও পাইতারাই। আমারতা গুগলে নেই হানতে, ঔতা আমি চেষ্টা করিয়ার, গুগলে আমারতাও অনা করেছে। যেতাও পুরাপুরিতে নাছে, এবাকা পেয়াও। যেমন আমার বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া গুগলে সার্চ করলে অনেকহান আহে পড়ের হানতে। পরবর্তী বংশধরকা বুলিয়া ওতা আমি এবাকাত্ত মানে রক্ষা করানি সিজিলা হলো, হাবিও জোরদার পাং লাগলো, লেখালেখিলো, লগে ভিডিওর মাধ্যমে। ইমে এসাদে। হানতে মি আজি তুলিয়া ধরৌরি, আমার লপুকর হমবুকে আয়া, এহান মোর ঘরর পিঠিহান। তা মোর বেয়ক খুল্লাগর বন্ধুগ, মানে মারুপগ হুদাগ, সময়হানাত তানু জবর মন দিয়া পাকরিয়া, আজি দুঃখ লাগে, তারে মুঙে থাইয়াও মাতুরি। এতা ফার্স্ট বয় অইয়া, মানে 1 নম্বর অইয়া, নেহরু স্কুলেগ পাস করিয়া গেলাগা, তা A section অইলে মোর বেয়ক B সেকশনে। কিন্তু মোর বেয়ক আজি এ দুনিয়াত নেই, মোর বেয়ক 2015-এ মরিয়া গেলগা, দৌই। কিন্তু এগো মোর বেয়ক, মোর ঘরর পুথিহানাত আহেছে, গুড়িহানাত আহেছে। তারে এরে টিফিনতে হারপেইলে নাই, লপুকে আইলে কুম্বাকা ঘরেত্ত চা পানি আইতইতা। এরে খৌরাঙে আলো থাইয়ারে বাকা বেয়কতা আখুলি বনক আসিলিগো লুহং দিল, এমারি। দিল হানতে, 6-7 মাসে লুহং দিল হানতে। মিও তে বনক জেঠিয়া নাই। হানতে তারে এতা খানি খুবইয়া, মিও ভিডিওত খানি হাবির মুঙে আহানি মনাসু কিয়া বুলে এরেসে। এরে মুঙে আনর বিয়ে আনানি দিয়াতে রুইয়াও দেওয়াসু। বা ওতা আগের বিয়েও তাত পেইতারে দিয়াতে রুইয়াও দেও হইলু। বারো এমন বাকাতে দেওয়া হানতে খানি হাবিলো শেয়ার করানি মনরি। মানে হানতে হইং বুলিয়াও নাগই। মানে মানু ইয়া থাইতে কতিহান কাম কাজ শিকানি লাগের, জানানি লাগের। ওতাও হাবি হাবিলো, মানে বাটলে হারৌ লাগের আর কি। কিয়া বুলে উঠিয়া হরাই তুমি, এতা তুমি নাও পারতারাই কিয়া বুলে ট্রেনিং দেনা লাগের কোনাক তো। আজিকালি ট্রেনিং তে মে স্কুল ওহানে ট্রেনিংহান অই পারতে। নিজুগর লগে তাল মিলাইতে গিয়া ওতে গোকুলানন্দ গীতিস্বামীও মাতেছিল। কালে কালে কালর কথা না হুনানি না করে। হানতে বা কাল হানতে বিয়ানতে উঠিয়া ইংলিশ স্কুলর ছাত্র ইসাল করে দেনা, ইমা বাবা ওতার পিঠি লগ ধরিয়া দাতানি। হানতে আর তানুরে আমার ঘরর সাংসারিকর কামে তার তো ইয়াম পারা দূরে করিয়া থনা অর। যার কারণে এবাকা কাম কাজতে ঘর পাতানিতে ইমে কাম কাজ করানি। তে ওহান নাল্লা করি, প্রায় ওহানরে সহ্য করে নারে, হাইতে নাল্লাক মাহিতে হিকি এহানু নে। তে ওসারে ইয়া, তে হেডক পা নাং পেয়াও থাক বিলা করে, আর তো পেয়াই তারা হানতে আসলে তানুর দুষহানু নাগই। ইমা বাবার এই দুষহান। ইমা বাবাই যদি কাম কাজ হতা তানুরে পক্ক করবইলাস তাতে হয়তো ওহানও খানি কম হইলিস। বারো উচ্চ শিক্ষা করিয়ার বুলিয়া, এরে উচ্চ শিক্ষা বুলিয়া, যেহান করিয়াও খিতাঙা বিলা সারা করিয়াও মানে নিজর ভবিষ্যৎ চিন্তা নাও করিয়া। মানে ত্যাগ স্বীকার করানি হিন পেইতারা। তাহলে যাই হোক, মি য়ারি দীঘল না করি, ইমে আজি মি আহেসু তাই মোর বেয়ক সৌ, তাতে মোর বেয়ক, জরম বেয়ক সৌ, ও তো ওই গেলগা। ইমে তারে দেখলে নিংসিং অইয়া, তার নাঙ রাজু। রাজু ওতে টাইটেলহানতে সিংহ নাই কুমার কিতা নাও লাগাছে, কিন্তু তার এবাকা চিরকুমার আগো ইয়া আছে। মোর বেয়কতে ভবানী, তাতে দৌই আজিল 5-6 বছর আগে দৌই গেলগা। তে এবাকা মি দেওয়াহান খানি, ইমে দেইতেও তা আর কি কিয়া বুলে। বুঝা আমার ভিতর আছে এবাকা ইউটিউবে হাবি সমাজর সারা বিশ্ব হয়ে যায় তারা। তে মি মোর টুকটাক পারুরি কাম কাজ উতা মি ভিডিওর মাধ্যমে তুলিয়া ধরুরি। আনতে আজি মোর বেয়ক গো কাপিয়াও হদা আছে গা, তে মে খানি আমি মানে কাপিয়া দে হইতো তা আর কি, কি থাকে।